นามะ โส เถโร สะทา โสตถิง กะโรตุ โน มะหากัปปินะเถโรปิ ภิกขุ โอวาทะโก อาหุ กุสะโล โอวาทะทาเน สะทา โสตถิง กะโรตุ โน ภิกขุโน วาทะกา นัคโค นันทะโก อิติ วิสสุโต ปาเลตุ โน สะทา เถโร โสตถิง ผาสุง กะโรตุ โน อินทริเยสุ คุตตะทวาโร อักขัฏฐาเน ฐิโต อาหุ นันทะเถโร วะ สิปปะโต สะทา โสตถิง กะโรตุ โน เตโชธาตุ กุสะลานัง อักขัฏฐานัมหิตะปิโต สาคะโต นามะ โส เถโร โสตถิง ผาสุง กะโรตุ โน สัญญาวิวัตตะกุสะโล ปะทาโน ภาวะนาระโต พุทธะสิสโส มะหาปัฑโฐ มะหาสันติง กะโรตุ โน จูฬปันถะกะเถโรปิ มะโนมะยาภินิมมิโต ตะปิโต อักขัฏฐานัมหิ สะทา โสตถิง กะโรตุ โน ปะฏิภาเณยยะกานังตุ อักขัฏฐานัมหิ ตะปิโต ราโธ เถโร มะหาโสตถิง กะโรตุ โน อะนามะยัง รูกขะจีวะระธะรานัง ภิกขูนัง อุตตะโม อาหุ โมคคัลลาชะมะหาเถโร มะหาสันติง กะโรตุ โน วิมะโล วิมะละปัญโญ สุรูโป สุสะมาหิโต ระโช นะลิปปะติ ขันเธ มะหาสันติง กะโรตุ โน ธัมมะปาโล มะหาปาโล มะหาธัมมะธะโร ยะติ มะหาขีณาสะโว โลเก มะหาสันติง กะโรตุ โน จักขุปาโล มะหาเถโร ปะทาโน สีละสังวุโต ปะหิตัตโต มะหากาโย มะหาสันติง กะโรตุ โน สัพพะเวระภะยาตีโต นาระโท อาสะวักขะโย มะหาสันติกะโร โลเก สะทา โสตถิง กะโรตุ โน พุทธปูชายะ นิระโต จินะภัตติปะรายัณโณ สัทธัมมัสสะวะโน เถโร สะทา โสตถิง กะโรตุ โน ปัจฉิมะภะวะสัมปัตโต ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ อันหมายมีพระเดชพระคุณหลวงปู่พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดาพระอารามหลวง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวงเป๋นต้นเป๋นประธาน เจริญปอนสาธุชนญาติโยมพุทธบริษัท ตี๋นจองห้องวัดจุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม วัดพระธาตุเจ้าดอยสุเตพ ในระบบ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ ตี้ครูบาอาจ๋ารย์ต้านเจ้า ตลอดจ๋นป้อออกแม่ออกศรัทธา ตลอดจ๋นผู้อำนวยการสถานีวิทยุตี้ได้ร่วมกั๋นเผยแผ่น้ำธรรมคำสอน สู่ญาติธรรมญาติโยมอยู่ในเวลานี้ พร้อมกั๋นนี้กราบถวายก๋านต้อนฮับ และเจริญปอนต้อนฮับ ครูบาอาจ๋ารย์ต้านเจ้าญาติโยมศรัทธาตี้ได้ติดต๋ามฮับชมฮับฟังกั๋นอยู่ตางหน้าจอเฟซบุ๊กไลฟ์สด ของสถานีมรดกธรรมวัดวังสิงห์คำ ของ 104 ธรรมะคลายเครียด ของเฟซบุ๊กของวัดฝายหิน และของญาติธรรมญาติโยมตี้ได้เข้ามาแล้วกดแชร์ กดไลก์ สู่กลุ่มเปื้อนๆ กั๋น รายการนี้ดำเนินโดยเกล้ากระผมอาตมาภาพ พระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ นำเสียงธรรมะปื๊นบ้านล้านนา ฮักษาฮีตฮอยมรดกธรรมกำเมือง มาปบมาปะกับญาติโยมศรัทธาเป๋นประจ๋ำ ตั้งแต่เวลา 6 โมงเถิง 7 โมงเจ๊า วันนี้อากาศเย็นสบาย ตั้งแต่ตะเจ๊าตี 4 ป๋าย พระพิรุณก็โปรยลงมาอย่างหนัก ตี้อื่นจะหนักบ่หนักบ่ฮู้เน่อ แต่ตี้วัดนี่หนัก ต๋อนนี้ก็ส่างซาเบาบางลงไปละ บางเตื้อก็ตกเมื่อคืน บางเตื้อก็ตกค่อนคืน บางเตื้อก็ตกใก้แจ้ง ก็ช่วงนี้อย่างเปิ้นทำนายพุทธ อย่างตี้เปิ้นทำนายไว้ ฝนจะมีตึงหัวปี๋ ก๋างปี๋ หล้าปี๋ อู้ง่ายๆ ก็คือฝนจะดีหน้อยปี๋นี้ แต่จะไปดีนักล้ำไปเน่อ เพราะว่าหลายปี๋แล้วนะ อุทกภัยบ่มี ปี๋นี้ก็บ่แน่ ต้องเตรียมความพร้อมตวย อู้จาอี้ปี้น้องตี้เกยโดนจะสะดุ้งยั่วๆ เน่อ แต่ภาวนาขออย่าหื้อมันเกิด มอกๆ ปอ มอกบ่ใจ๊ จะไปหื้อมันเกินไป ก็ก่อนตี้จะได้ฟังน้ำฟังธรรมวันนี้ ก็ตั๊กตายปี้น้องครูบาอาจ๋ารย์ตี้หน้าจอกั๋นก่อนเนาะ เจริญปอน โยมแม่จันดี วิสุทธินันท์ กราบไหว้สาต้านพระครู ไหว้สาเจ้า สาธุเน่อ กราบถวายก๋านต้อนฮับหลวงป้อต้านพระครูสถิตเจติยาลักษณ์เน่อ ต้านเจ้าอาวาสวัดเจดีย์แม่ครัว เจ้าอาวาสวัดเจดีย์แม่ครัว เจ้าคณะตำบลแม่แฝก หลวงป้อติดต๋ามรายก๋านตลอด กราบขอบพระคุณตวย แล้วก็ เดี๋ยวก่อนเน่อ ขอสูมาเต๊อะ เจริญปอนคุณโยมสรินทิพย์ บุญเลิศ กราบน้อมไหว้สาเจ้า สาธุ เจริญปอน เจริญปอนคุณโยมชนจันทร์ ซอนคำ ก่ำลังเข้ามาชมมาติดต๋าม แล้วก็คุณโยมแม่นวลสิริ หินเขียว กราบไหว้สาเจ้า เจริญปอนปี้หมอมัทนา อำพันธ์เน่อ กราบไหว้สาเจ้าหลวงป้อต้านพระครู สาธุ เจริญปอนคุณโยมวาลี อินทกูล เจริญปอนป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ ป้อเลี้ยงบอกว่ากราบไหว้สาเจ้า ไหว้สาครับ ป้อเลี้ยงบอกว่า พระครูขยันแต๊ๆ ก็ตรงนี้ชาร์จแบตเตอรี่ละ ก็ยังแควนหน่อย ก็จะได้นำเสียงธรรมสู่ญาติธรรมญาติโยมกั๋นตวย แล้วก็เจริญปอนคุณโยมสุรัตน์ เสาคำเน่อ โยมตู่แห่งวิเวกวนาราม โยมตู่ก็ตื่นเจ๊าเนาะ ขึ้นมาทำวัตรสวดมนต์ไหว้พระ ฟังน้ำฟังธรรม โยมปี้อัญชลี คำกิติ นะ ก่ำลังเข้ามาชมมาอยู่ตวย ก็เจริญปอน แล้วก็มียายเพลิน เปื้อนเกษตร โยมแม่ปราณี พยัคฆ์ไคหพล แม่เลี้ยงบ้านใต้ หรือว่าสิงห์เหนือเสือใต้ โยมทองคำ ทิวงศ์คำ ก่ำลังเข้ามาชมมาดู ก็ขอขอบพระคุณทุกท่านตวย นี่เป๋นญาติธรรมครูบาอาจ๋ารย์ ตี้เป๋นเอฟซี ติดต๋ามฟังกั๋นตางไลฟ์สด ก็จะไปลืมเน่อ กดแชร์ กดแชร์ไปตวยในเฟซบุ๊กไลฟ์ของทุกท่าน วันนี้ก็มาฟังกั๋นต่อในเรื่องของสุวรรณหอยสังข์ ตี้ตุ๊ลุงได้เตสน์ไปเริ่มปฐมฤกษ์เบิกฟ้าเมื่อตะวา ก็มาเถิงยังต๋อนตี้ ต๋อนนี้ตึงพญาพรหมทัตก็ได้ฟังกำของเมียน้อย คือโคลิกา หรือว่ามเหสีน้อย พร้อมกับปาลกา ซึ่งเป๋นป้อของโคลิกา ก่ำลังเริ่มวางแผนก๋าน ใส่ไคร้ใส่ความ หื้อกับเมียหลวงคือจันตะเตวี โดยเฉพาะแล้วความอิจฉาริษยาเริ่มเกิดขึ้นกับเมียน้อย กั๋วว่าถ้าลูกเมียหลวงเกิดออกมา แล้วก็เป๋นไปต๋ามกำตี้โหรได้ต๋ำนายตวายตั๊กไป ก็จะทำหื้อทรัพย์สิ่งสริ่งคาร สมบัติพัสถานตกไปเป๋นของเมียหลวงหมด จึงได้คิดเริ่มแผนก๋านต่างๆ นำความเท็จไปกราบทูลป้อพญาพรหมทัต ป้อพญาพรหมทัตก็ โอ้ ปอบ่กึ๊ดพิจารณา ปอบ่สืบบ่เซาะหา พอได้ยินเปิ้นมาใส่ไคร้ใส่ความสุมไฟเข้า ก็เริ่มมีความโมโหโกธะ ก็ได้สั่งหื้อเสนาอำมาตย์ไปขับไล่จันตะเตวีมเหสี หื้อออกจากบ้านจากเมืองไป ตี้สำคัญก็คือหื้อไปกับผ้าติดเนื้อเสื้อติดตั๋ว บ่หื้อเอาหยังไปตวยสักอย่าง เสนาอำมาตย์ได้ฮับกำสั่งอย่างนั้น ก็ไปเปื้อตี้จะบอกจันตะเตวี เปื้อหื้อนางได้ฮู้ ในต๋อนตี้แล้วมาเถิงตั๊ดตี้นี้ เวลาหมดแล้วก็จบลง วันนี้ก็มาฟังกั๋นต่อว่าจะต๋าชีวิตของจันตะเตวี มเหสีหลวง จะต้องผจญกับวิบากกรรมอันใดพ่อง จะเจิญเจริญปอนทุกท่านได้ติดต๋ามฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องสุวรรณหอยสังข์ เป๋นลำดับไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลาโสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าติดต๋ามถ่อมถ้าดาฟังยังรัสธรรมเตสนา สุวรรณหอยสังข์ ลำดับมาแถมแล้วเล่าต๋อนตี้สองเน่อเจ้า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เล่าถ่อมถ้าแลดาฟัง ต่อไปไปหน้านี้แลนา ตะตา ในกาละยามนั้น นางปิ่นจันทร์จันตะเตวี ทรงโศกีมาดไหม้ ร้องร่ำไห้ไปมาในผังกาผาสาท ดั่งใจ๋จักขาดเป๋นผง เหมือนดั่งผีเข้าเล่าตื้อ เยียะดั่งฤๅก็แล้ว อินดูลูกแก้วสายใจ๋ อันอยู่ในต๊องเจ้านางหนอดเนา ตัดใจ๋หนีลงไปจากผาสาท ต๋ามดั่งอาชญาเตง อันมาหนีบเหน่งขับไล่ ร้องร่ำไห้ออกเวียงไป บ่มีอันใดสักสิ่ง ปูนดีอินดูยิ่งนาหนำ โอยหนอ องค์คำแม่เจ้า เกยอยู่สุขเล่าบานใจ๋ เกยนอนในผาสาท ผ้าปูลาดผืนดี สมบัติมีบ่กั้น อยู่ตี้หั้นหอใจ๋ ฝูงนางในแวดล้อม แหนแห่อ้อมคิงนาง บ่ละวางปล่อยไว้ เข้าของใจ๊หลวงหลาย ข้าญิงจายหมู่คนใจ๊ อยู่ตี้ไกลสืบแตนมือ อาหารฤๅหลายหลาก มีรสมากหลายสัน หอมหวานมันดั่งอ้อยนะ นางหน่อน้อยเกยกิ๋น บัดนี้ ยินลำบากได้ขับจากเวียงวัง อุปมาดั่งงูเห่าถูกตี๋เล่าสันหลัง อาการนัง อาภาระนัง เครื่องยองบ่ติดของใจ๋ต๋นแลนา โอยหนอ กำกูมาไขว้ นางก็มาร้องไห้ออกเวียงไป เข้าสู่ดงไพรป่าไม้ เดินเตียวเซาะไซ้ เหี่ยวหอดหิวตัง ปูนดีอินดูนางแม่เจ้า เตียวไต่เต้าแดนไกล เอาตั๋วไปเข้าสู่ ว่าจักอยู่บ้านนอก ปัจจันตะขอกแดนเมือง ตุ๊กขีเคืองใจ๋ ใจ๋เจ้า ยามนั้นเล่าเตียวไป ก๋างดงไพรป่าใหญ่ ได้ปะใส่ปู่ย่า อันเตียวกว่าเตียวมา เมื่อสองขาหันเจ้า ทรงโศกเศร้าโศกา มีน้ำต๋าไหลออกเบ้า หน้าหม่นเศร้าเหงาหมอง ขาตังสองหักยิง จับขั้วกิ่งหัวใจ๋ จักผ่าสลาย ถามว่านางหนอดลาจักไปตี้ไหน มีตุ๊กใจ๋สังจา ขอบอกปู่ย่าเร็วไว ส่วนนางบัวไข่น้อยหน่อ ตันถอยต่อสองขา ว่าอัยกาปู่ย่า ตั๋วม่อนข้าน้อยนี้ แต่ก่อนกี้ก็เป๋นเตวี อันบุญมีฟังกำสอ ว่าข้าน้อยหน่อนอกใจ๋ผัว พระเหนือหัวใส่โต้ษ ขับข้าโสดออกจากเมืองแลนา เมื่อนั้นอัยกาสองปู่ย่าฟังนางว่าจะใค่มีจิตใจ๋สังเวชในเพราะเหตุองค์ราชา บ่พิจารณาหื้อถี่หื้อฮู้ตี้เก๊างุน อันเป๋นบุญและเป๋นบาป ป้อยมาขนาบขับไส หื้อนางหนีไก๋กะพากสองขาหักคุณนา ดั่งลูกอันเกิดมาจากต๊อง แล้วจะปากป่องจวนเอา ยังสะหลีคิงเหล่าแม่เจ้า หื้อไปอยู่เฝ้าตวยกั๋น อย่ากึ๊ดฝันเป๋นอื่น นางจันตานาจื้นดีมา จิ่งไปกับสองขาปู่ย่า จะเดินกว่าตวยหลังเถิง เกหังเฮือนอยู่ส่วนต๋นปู่นั้นนา แป๋งเกหาหลังใหม่หื้อนางหน่อไท้เตวี หลังงามดีบ่เศร้าฮักนางเจ้าดังปุตรี อันเกิดมีแต่อกอำมาปักปกฮักษา หื้อบ่หื้อลาโศกเศร้า แรกแต่เจ้านางหนีจากปุรีไปอยู่ในเฮือนปู่ย่าเฒ่า ข้าพเจ้าได้ 3 เดือน บ่วีดเกินขบไขว่ ยามนั้นไส้หน่อองค์คำ อันมาถืออำเอาก๋ำเนิดปฏิสนธิเกิดในครรภ์แห่งนางจันตะเตวี ก็มีใจ๋ล่ำเปิงดังนี้ อะโห โอยเฮนอ พระแม่เจ้า ปัดพรากเข้าของสมบัติ ตุ๊กถนัดใจ๋แม่ ตุ๊กนักแก่นะนำนา ด้วยอันหาอาหารมาเจือจาน เลี้ยงต้องอยู่จะจองตังวัน พระจอมทันแม่ข้าตุ๊กเต้าฟ้าหลวงหลาย บ่มีป้อนายเตื่อมตุ้มปกห่อหุ้มฮักษา อัยยะกาปู่ย่ากำลังก็ล่าโรยแรง บ่คำแข็งเหมือนเมื่อยังหนุ่ม เขี้ยวเว้าวุ้มหลังโก จักทำโทษแต๊บ่ได้ในโลกใต้สงสาร ตุ๊กมาปานเกี่ยวข้องเปื้อปากต้องก๋านกิ๋น สืบอินทรีย์จีวิตหื้อได้ติดยาวนาน กันว่ากุมารกึ๊ดดังอั้น จิ่งซ้ำกึ๊ดสอดดันไปหลายเถิงยังแม่นายมาตา ว่าอนาคตกาลไปหน้าแม่นอัตตาตั๋วเฮาผู้ได้เอาปฏิสนธิ เกิดเป๋นคนในต๊องแม่จักออกจากคัพภาแห่งมารดาแม่เจ้าโดยเพศเล่าเป๋นคน แม่ของต๋นก็จักลำบาก มีตุ๊กข์มากถมทอง ร้อยเต้าป่องปลายปายปัน ทวีอันเตื่อมเข้า ด้วยอันเลี้ยงเฮาแถมสอง กันองค์บวชต้องกึ๊ดแล้ว พระหน่อแก้วสัพพัญญูหากอินดู เจ้าแม่มากนักแต๊เหลือหลาย พระบุญผายหน่อเนาสัจจะเล่าอธิษฐานหื้อสังขารแห่งต๋น ได้ก๋ายจากฮูปคนมนุษย์หื้อได้ผุดก๋ายเกิดเป๋นก๋ำเนิดหอยสัง อยู่ในคัพผังต๊องแม่ 10 เดือนแก่เติงมา ก็ออกจากคัพภาแม่เจ้าผิดแบบเบามนุษย์สา ในโลกาโลกใต้ปูนงืดใบนักหนา เป๋นสังขลาหอยสังหน่วยน้อย งามอ้อยลอย ดังคำแดง ต๋นแม่ก็ฮักแป๋งข้าค้อย นางนาฏน้อยก้อยหยุบมา ขัดสีหน้าล้างอาบ บ่หื้อคาบมลทิน เยื่องได้ยินติดแปด ตั้งใจ๋แขวดกฎหมาย เอาลูกนายแม่ไว้ตี้บนหิ้งไส้ดีหลี เอาใส่ขะอุบแก้วดีเรียบร้อย งามบ่น้อยปอต๋า ปี๋เดือนมาหลายขวบเข้า กุมารเจ้าห้อยสังหน่อ ปุทธังต๋นวิเศษ ตั้งใจ๋เจตแตนกุณยังต๋นบุญแม่เจ้า เมื่อยามแม่เจ้าออกเกหา ไปตี้นา สวนไฮ่ต๋นเจ้าก็ได้ตวนเตียวออกจากปายนอก ห้อยสังปัดกวาดยังกาวาดหื้อสะอาดหมดใส เก็บหม้อไหและเปียดแป๋งจัดเมียดไว้เป๋นลาย หม้อน้ำใหญ่ตักใส่เต๋มแต่ใจ๋สามาน ตังอาหารก็มาแต่งถ้า เมื่อนางหน่อลามาต๋าต๋นแม่ปิ๊กมาก็ล่นเข้าอยู่ในเล้าหน่วยห้อยสังต๋นแม่เจ้า ก้อยเฮือนบานต๋างามสว่างหมดใส น้ำก็มาเต๋มไหเต๋มองค์ จิ่งมากึ๊ดคุงในใจ๋ ว่าเป๋นผู้ใดแต่งไว้แล้ว เข้าไปในเต๋าไฟ หันโภชนะหลายหลาก อาหารมากหลายสรร นางก็มายินอัศจรรย์ใจ๋เจ้า ยามป้อเฒ่าแม่ย่าก็ตอบ ถามป้อเฒ่าแม่ย่าก็ตอบว่าบ่ฮู้เป๋นใผอื่นผู้ใดมา ตกดำดาแต่งห่าง บ่ล่างว่าเตวดา หาคุณนาลูกเต้าพระแม่เจ้าข้า คำใจ๋ ร่ำเปิงไปถ้วนทีก็บ่ฮู้ตี้หันในว่า หรือว่าองค์ไท้ไปบนเมตต๋าต๋นผู้ยากดังกำปากป้อแม่หากกล่าวแต๊ใค่จาแลนา อาเถ กติวสัง ยังมีในวันนึ่งแถมเล่า เมื่อนางหน่อเนาออกจากเคหา แล้วปิ๊กมาเฮือนอยู่ เมื่อเข้าสู่เฮือนไป แลดูในเกหาก็หันมีมาดังเก่า งืดใจ๋เล่านำหนา ผู้ใดจะแต่งไว้นี้จา ข้อกังขาก็มานางหน่อลาจันตาเตวี เจตนาดีใคร่ฮู้ว่าเป๋นผู้คนใด มามีใจ๋ฟักเฟื้อมาจ้วยเกื้อหนุนเฮา จึงทะลิเอามีดเอาพร้ากับบุงซ้าขอบก แล้วเยียะยกย่างยายเตียวต้องพายลงเฮือน เยียะดังจักไปไฮ่ แล้วจึงได้ปิ๊กคืนมาลักยืนพกผ่อ ก็หันน้อยหน่อบุตรา ก้อยบุบุญออกมาจากหอยสัง อันต๋นยังเก็บไว้ตี้บนหิ้งไส้ดีหลี มีรูปดียิ่งแย้มดังอาต้านแต้มแป๋งเอา ในโลกเฮาบ่มีปาน นางนงคราญแม่เจ้าใจ๋บ่เศร้ายินดี ปีติมีสลาบมาซุ่มอาบจะเต๋มต๋น จึงรีบหนขึ้นสู่บนตี้อยู่เฮือนลา ฟั่งไปหาลูกเต้ากอดอุ้มเจ้าเร็วไวว่า อาสายใจ๋ลูกเต้า เหตุใดเล่าเจ้ามากระตำ ปกปิดงำตั๋วไว้ในแก่นหอยใสดีหลี บ่ควรดีเยียะดังอี้แลนา ส่วนองค์มาต๋าแม่เจ้ากอดลูกเต้าบ่หมายลา เอาหัตถาลูบไล้ลูกแก้วไท้จายต๋น แล้วเอาต๋นลุกขึ้นไปหยาดตื้นหอยสัง กำค้อนขนังแล้วแหลกหื้อแตกแยกเป๋นผง เยียะบินลงแตกม้าง แล้วเอาไปขว้างเตาไฟ เพราะกั๋วสายใจ๋ลูกเต้าจักกลับเข้าสู่หอยก็มีแลนา อะถะโพธิสัตโต ส่วนพระโพธิสัตว์เจ้า องค์หนอดเนาไขจ๋าว่า อัมมะมาต๋า พระแม่เจ้าสันใดเล่า บุตรียังของดีลูกเต้า กอบขว้างเข้าเตาไฟ หลอนว่ามีภัยเปรตเคราะห์ร้ายเหตุมาเติง องค์บุญเรืองแม่เจ้าข้าลูกเต้าสองรา เยียะใดจาแม่เจ้า ก่อนแม่เจ้าจักกระตำ แม่องค์คำสังบ่บอก กึ๊ดใจ๋ออกแล่นไปบุบ จ๋นปอยุบแตกม้าง หากบ่ลางจักกระตำ ของติ๊บยำวิเศษ ของติ๊บเตพบุตรา บ่เต้านั้นนา แม่เจ้าซ้ำกอบเข้าเผาไฟเสียแลว่าอั้น ส่วนนางจันตาแม่เจ้าฟังกำลูกเต้าจ๋าไข นางมีใจ๋ไหวหวั่นละลั่นลั่นลั่นในองค์ จึงจ๋ากับองค์ลูกเต้าว่า ลูกเจ้าหน่อบุญมี อย่าเคืองขีหื้อต๋นแม่ อย่าน้อยใจ๋แต่อันใด แม่เยียะไปเพราะฮักลูก กั๋วลูกจักเข้าไปอยู่ยังในหอยสัง ดังเมื่อหลังก่อนกี้ ตั๋วแม่นี้จึงบุบหื้อแตกยุบป้อยบาง แล้วเอาขว้างเตาไฟลูกใส่ใจ๋ ฮักแม่จุ่งอดโต้ษแก่มาต๋าแด่เต๊อะ พหูจนา ในกาละยามนั้น ฝูงหมู่คนเฮาทั่วตังเผ่ามนุษย์ เหนือใต้สุดตกออก ตุ๊กดาวขอกทิศา ในรัฐาคงเขตทั่วประเทศสากล ตุ๊กแห่งหนได้ฮู้ว่าเจ้าบุญจูหอยสังเกิดมายังโลกละ ใต้ลุ่มฟ้าเมืองคน ฝูงจุมจนลือเล่าซาว ทั่วตุ๊กดาวไหลมา ปะโหจะนาหนุ่มแก่ปานกลาง ถลำแล้วแถวเฒ่า ตังฝูงบ่าวสาวงามอเนก ปานดังฟ้าเมฆไหลบน มาสะสนจะจืดดังฟ้ามืดมัวดิน ปากั๋นมาผ่อนรินทร์เมื่ออั้นแลนา หมู่เขานั้นได้หันอู้จ๋ากั๋นมากหลายว่า เจ้าเฮาตังหลายเหย ผ่อเต๊อะเลยหน่อน้อย กับยอดสอยเตวี เป๋นผู้มีรูปโฉมสะหลีนมพรรณผ่องแผ้ว งามดังแก้วโลกา ดังสุวรรณาหล่อมเบา รอยว่าเจ้าหน่อโปธา เสด็จลงมาสู่โลกลา ส่วนนางเจ้าฟ้าเตวี เป๋นผู้ดีเจื้อใหญ่ เมื่อแรกได้เกิดมา เจ้าปาลาก็จ๋ำว่าเป๋นผีห้ากาลี ขึดเสี้ยงดีแต่เล่า ป้อยเกิดในเบ้าเป๋นหอย ไผ ใผบ่ก่อยผ่อนาเต้า มีอยู่แต่ปู่ย่าสองคน ปางปายลุนต๋นเจ้าออกมาจากบอกหอยสัง ปรากฏยังในโลกลาตุ๊กถ้วนหน้าหันกับต๋า กำโบราณว่าไว้ เพราะเปิงได้ดีหลี ว่าแก่นต๋ามีหน้าผ่อหน้าบ่หัน ตี้แต๊มันวิเศษ เอามาเอาเปศเป๋นหอย เปื้อลองกอยใจ๋คนจะแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา สุวรรณหอยสัง ผูกถ้วนตี้นึ่ง ต๋อนตี้สองก็บังคมสมเร็จเสด็จ ก็ฟังกั๋นไปจบไปแหมต๋อนนึ่ง ในเรื่องของสุวรรณหอยสัง พระธรรมเตสนาปื๊นบ้านล้านนาตี้มีคติธรรม สามารถตี้จะแฝง ตี้จะคิดนำเอาไปใจ๊ในก๋านดำเนินจีวิตประจ๋ำวัน ซึ่งมาเถิงในต๋อนนี้ จันตะเตวีแม่เจ้า หลังจากตี้ถูกพญาเจ้าเมืองพรหมทัตผลักไสไล่ส่ง หื้อออกจากบ้านจากเมืองไป ต๋ามกำยุยงของเมียน้อย คือโคลิกา ร่วมมือกับป้อ คือปลกะเสนา เมื่อนางได้ฮับกำสั่งหื้อออกบ้านออกเมืองไปจานี้ ก็บ่ฮู้จะเยียะจาใด เพราะเป๋นอาชญา เป๋นกำสั่ง นางก็ออกจากบ้านจากเมืองไป โดยบ่มีหยังติดไป เพราะเปิ้นบ่หื้อ มีก้าผ้าติดเนื้อเสื้อติดตั๋ว เตียวไปตวยอุ้มต๊องไปก็กึ๊ด เหมือนคนเป๋นบ้าเนาะ เพราะเสียจิตเสียใจ๋ตวยพ่อง ไห้ไปตวยตาง ในระหว่างตาง นางก็ได้ไปปบไปปะกับ ถ้าเป๋นกำเมืองเฮาก็คือป้ออุ๊ยแม่อุ๊ย หรือป้อย่าแม่ย่า ไปหันไปปบเข้าใส่ แล้วก็ป้ออุ๊ยแม่อุ๊ยตึงสองนี้ หันจันตะเตวีแม่เจ้าไห้โศกเศร้าโศกามา ก็ถามกั๋น อู้จ๋ากั๋น เป๋นจาใด ไปจาใด มาจาใด เรื่องราวมันเป๋นจาใด พอฮู้เรื่องฮู้ราวตี้จันตะเตวีได้เล่าหื้อฟัง ป้อเฒ่าแม่เฒ่าก็เกิดความอินดูเมตต๋าสงสาร เพราะตึงสองเฒ่าก็บ่มีลูกบ่มีเต้า ก็เลยจวนกั๋นไป มีตี้อยู่ไปอยู่ตวยอี่ป้ออี่แม่นี้ จะฮับเอาเป๋นลูกเป๋นเต้า ปู๊นไปอยู่ตี้ต๊ายเมืองปู๊น ชานเมือง บ้านเฮาก็ฮ้องชนบทนอกเมือง พอไปก็ โอ้ ป้อเฒ่าแม่เฒ่าก็ฮัก แล้วก็ปลูกแป๋งกระต๊อบ แป๋งบ้านหื้อแหมหลัง หื้อนางได้อยู่สุขสำราญบานใจ๋ นางก็จ้วยตึงสองเฒ่า ทำก๋านทำงานก๋านบ้านก๋านจอง เซาะไม้เซาะหลัวเซาะหยัง เก็บหั้นเก็บนี่ไปขายเปื้อประทังจีวิตกั๋นไปเป๋นวันเป๋นวัน ย้อนกล่าวเถิงโพธิสัตว์เจ้าตี้มาจุติอยู่ในต๊องในครรภ์ของนางจันตะเตวี ก็ได้ส่องฮู้ว่า เออ แม่ได้ฮับความตุ๊กขเวทเวทนา โดนป้อผลักไสไล่ส่งออกบ้านออกจองมา ซ้ำมาอยู่เปิ้งปะอาศัยกับป้อเฒ่าแม่เฒ่าแหม ฐานะหลักฐานก็บ่ใจ้ร่ำใจ้รวย เซาะว่าหากิ๋นไปต๋ามประสาคนตุ๊กข์คนยาก ครั้นว่าเฮาครบถ้วนดีแล้วเกิดออกมา ถ้าเป๋นคนสมบูรณ์เหมือนเปิ้น ก็จะเป๋นภาระหื้อกับแม่ หื้อกับป้อเฒ่าแม่เฒ่า ป้ออุ๊ยแม่อุ๊ยแหม จะต้องมาทะนุถนอมบำรุงบำเรอ เซาะว่าหากิ๋นมาหื้อ หานั้นหานี้มาจะตุ๊กข์ เมื่อกึ๊ดได้จาอี้ ก็เลยว่า โอ้ จาอี้ เฮาบ่เกิดไปเป๋นคนเตื้อ แต่เฮาจะแถลงเปศไปเป๋นอยู่ในหอยเอา อยู่ในหอยไป เปื้อตี้จะได้จ้วยป้อจ้วยแม่ยามตี้เปิ้นบ่อยู่ พอจานั้น กึ๊ดได้จานั้นก็ จ๋นกระทั่งแม่จันตะเตวี มีต๊องมีไส้มา บ้านเฮาเฮาว่ามาร แม่มารครบก๋ำหนดก๋าน 9 เดือน 10 เดือน โพธิสัตว์เจ้าก็ออกมาอย่างง่ายดาย นางจันตะเตวีเกิดมาง่ายดาย หลุดออกมาลุบปุ๊บเดียว สุมาเต๊อะ มีเลือด มียาง มีหยังออกมาแปดเปื้อนเป๋นมลมลทิน นางก็สะดุ้งพลุบปุ๊บ โห อะหยังออกมาเป๋นหอยปกลก แต่จะเป๋นอะหยังก็จ้าง น้ำจิตน้ำใจ๋ของแม่ เมื่อเกิดออกมาแม่ฮับเอาได้หมด เป๋นหมู เป๋นหมา เป๋นงู เป๋นเขียด เป๋นกบ เป๋นหยังออกมา ก็คือลูก นางก็อุ้มหอบเอาหอยมาเจ็ด มาทำความสะอาดหื้อดีหื้องาม เสร็จแล้วก็เอาไว้ตี้ไหน จะไว้ตังลุ่มก็กั๋วมันบ่ดีบ่งาม ปู๊น เอาไปไว้บนหิ้งปู๊น หิ้งปู๋จาปู๊นนะ จากนั้นนางก็ปฏิบัติตนปฏิบัติตั๋วเหมือนดังทั่วไป เถิงเวลาก็ไปก๋านไปงาน เข้าป่าเข้าเขาเซาะว่าหากิ๋น โตยป้อเฒ่าตึงแม่เฒ่า โพธิสัตว์เจ้าในรูปร่างหอยสังข์ ก็มาสังเวชอินดูแม่ ไปเยียะก๋านเยียะงานเหน็ดเหนื่อย ก็ออกจากหอยสังข์ มาปรนนิบัติปัดปูเผี้ยวกวาดบ้านจองหอเฮือน ทำสำรับกับข้าว ตักน้ำตักท่าไว้หื้อป้อหื้อแม่ ไว้หื้อแม่ แล้วก็ปิ๊กเข้าไปอยู่ในหอย จันตะเตวีกับป้อเฒ่าแม่เฒ่าปิ๊กไปจากเข้าป่าหาปืนหาหลัวหยังมา มาหันบ้านจองสะอาดสะอ้านก็ดีใจ๋ ก็ตกใจ๋ เข้าไปในเต๋าไฟก็โห สำรับกับข้าวก็มีหื้อกิ๋น มันเป๋นใผมาเยียะหื้อนี่ เทพบุตรเทวดากา หรือว่าอาจจะมีใผมาทำใส่ยุกใส่ยาเบื่อหยังหื้อกิ๋นกา นางก็เริ่มระแวงสงสัย ครั้งตี้นึ่ง ครั้งตี้สองผ่านไป แหมเตื้องก็ลองผกผ่อ แต่งทะลิว่าจะออกบ้านออกจองไป เอาขอบก เอาเปียด เอาบุง เอาซ้าไปตวยป้อเฒ่าแม่เฒ่าไปต๋ามปกติ แต่ว่าไปเถิงได้สักหน้อยก็หวายปิ๊กมาผกผ่อโล มันจะเป๋นใผ นางก็มาแอบมาซุ่มมาผกผ่อข้างบ้าน ข้างกระต๊อบ ปรากฏว่าได้หันละอ่อนน้อย ก่ำลังกวาดบ้านเผี้ยวจอง ก่ำลังเยียะหั้นเยียะนี่ต๊อบๆ แต๊บๆ ไป ทั้งๆ ตี้ในละแวกนั้นมีบ้านใผ นางก็ฟั่งล่นขึ้นไปบนตูบบนเฮือน ไปหอบไปอุ้มเอา โอ้ เป๋นตี้จื้นอกเย็นใจ๋ของนาง ดีอกดีใจ๋ ไห้ตวยลูบหลังลูกตวยหอบอุ้มสะปะสะปัน พอได้สักกำเดียวนางกึ๊ดได้ใดบ่ฮู้ สวะลูกว่าหั้นล่นไป เปียเอาเปือกหอยสังข์นั้น บุบ บุบจ๋นแล้วแล่นแล้วแล่น บุบบ่ปอ กอบเอาไปโจ้งใส่ไฟไหม้หมด โอ้ กำนี้ลูกก็เริ่มนี่ละ เอาแม่ แม่ไปเยียะหยังจาอั้น แม่หยังป้อมบอกลูกสักกำ อันเนี้ยด้วยความดีใจ๋ล้ำ ตกสะกั้ง ตกสะเกิด ดีใจ๋ล้ำ บุบ เป๋นเปิ้นเป๋นเฮาเนาะ เป๋นเฮาเฮาก็จะบุบ แต่ลืมนึกไป ลูกหอยสังข์ก็มากึ๊ดว่านะ เป๋นตี้หลบภัย เวลามีหยังขึ้นมา ถ้าถามไปก่อน ลูกจะได้อธิบาย แต่นี่มันเป๋นไปละ จ้างมันเต๊อะเนาะ จากนั้นก็จ้วยกั๋นอยู่บ้านอยู่จองเลี้ยงกั๋นไป หอยสังข์ก็ทำก๋านทำงานจ้วยป้อจ้วยแม่ กิตติศัพท์ก๋านเกิดของจันตะเตวีมีลูกมาเป๋นป้อจาย สวยสดงดงามหล่อเหลาเอาก๋าน สมคุณลักษณะดีงามทุกประก๋าน ก็ก้อยๆ แพร่ขยายไปขยายไป จาวบ้านจาวเมืองเริ่มฮู้เริ่มหัน ปากั๋นมาผ่อ เหมือนบ้านเฮาอะเนาะ อะหยังแปลกๆ หน้อยจะปากั๋นไปผ่อ ผ่อบ่ผ่อบ่ได้นะ ธูปเตียนต๋ามไป ต๋อนนี้ก่ำลังฮู้ก่ำลังทราบกั๋นว่า จันตะเตวีมาอยู่กับป้อเฒ่าแม่เฒ่า เกิดลูกเต้าออกมาเป๋นป้อจาย มีรูปร่างสวยสดงดงามผุดผ่อง ก่ำลังลือชาปากั๋นมาผ่อ และอะหยังจะเกิดขึ้นต่อไป ก็ก้อยติดต๋ามสดับฮับฟังในพระธรรมเตสนา สุวรรณหอยสังข์ ในต๋อนต่อไปเน่อ ก้อยติดต๋ามไป ฟังไป ก็จะได้สาระข้อคิดคติความเจื้อต่างๆ ตี้จะเกิดขึ้นในรสพระธรรมตี้เปิ้นแฝงไว้ ก็นำไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวัน ปรับปรุงแก้ไขกั๋นไปเน่อ ญาติโยมตังหลาย สาระคติข้อคิดต่างๆ ก็โดยเฉพาะก๋านเกิดออกมาของโพธิสัตว์เจ้า ก็จะ คนเฮานั้นเกิดออกมา ใจ้ว่าจะสุขจะตุ๊กข์ขึ้นได้ เมื่อฮู้ว่าตุ๊กข์ เฮาก็สร้างสมบารมีธรรมไป ขยันทำก๋านทำงานไป จ้วยป้อจ้วยแม่ไป ถ้าย้อนเถิงปัจจุบันนี้ ถ้าลูกหลานต้านเต้าเอาอย่างหอยสังข์นี่นะ โอ้ ก็จะเป๋นสิ่งตี้ดีเน่อ ป้อแม่ไปก๋านไปงาน ขนาดเฮาเกิดออกมาสมบูรณ์แบบนะ เฮาเกิดออกมาสมบูรณ์แบบครบถ้วนอาก๋าน 32 ตี๋นบ่กุด มือบ่ด้วน สมองดี ป้อแม่ก็ส่งเสีย อด หลังสู้ฟ้า หน้าสู้ดิน เซาะก๋านเซาะงาน ทำก๋านทำงาน เปื้อใผอะ เปื้อลูกเต้าเฮา เพราะฉะนั้นอันไหนตี้จ้วยป้อได้ จ้วยแม่ได้เน่อ ลูกเต้าเหล่าหลานเน่อ ยิ่งบ่าเดี่ยวซ้ำยิ่งจะไปติดเกม จะไปติดโซเชียลกำไป ป้อแม่ไปทำงานปิ๊กบ้านมาเหน็ดเหนื่อย ลูกเต้าลองปฏิบัติเน่อ เจ็ดบ้าน ถูบ้าน เอาน้ำใส่ตู้เย็น ซึ่งน้ำบ่าเดี่ยวก็บ่ได้ตัก แค่เอาเตใส่ขวดออกจาก เตจากแพ็คเป๋นขวดใส่ตู้เย็นเหีย ล้างแก้วล้างหยังเหีย ซักผ้าซักครัวหื้อป้อหื้อแม่เหีย นอนบ่าเดี่ยวแม่ใหญ่โวย 6 ขวบ 7 ขวบนี่ก็ปะโต้ ตั๋วเต้าควาย เออ ตั๋วเต้าจ๊างนี่ล่ะ ตั๋วเต้าจ๊างนี่ล่ะ เยียะก๋านได้ละ อย่างซักผ้าก็เหมือนกั๋น ก็แค่หอบไป โยนเข้าใส่ในเครื่อง กดสวิตช์เหีย ก็เดี๋ยวมันก็ปั่นล่ม ล่ม ล่ม แล้วเครื่องซักผ้าเดี๋ยวมันก็ลวกหั้นนะ พอมันซักแห้ง ซักแล้วปั่นเรียบร้อย มันก็มีสัญญาณปี๊ด ปี๊ด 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 ก็ไปเอาเปิดออกมา ก็ไปตาก ก็แค่นั้นแหละ โอ้ อันนี้ตั๋วกระดึ่งกระด่างเมา นั่งเล่น นอนเล่น เล่นปอนอนกอด เลินเลอะ เลินเล่อ กิ๋นขนมขนม บ่สนใจ๋ก๋านบ้านก๋านเมือง ก๋านบ้านก๋านจอง ละอ่อนบ่าเดี่ยวปอยดีแต่งงาน กวาดบ้านก็บ่จ้าง ถูบ้านก็บ่เป๋น อันเนี้ยฝากไว้เน่อลูกหลานต้านเต้า เอาหอยสังข์โพธิสัตว์เจ้านี่ เป๋นตั๋วอย่าง เนี่ย อินดูแม่ ระกำลำบากเซาะว่าหากิ๋น ออกจากหอยมาจ้วยทำก๋านทำงาน เตรียมสำรับกับข้าวไว้หื้อ ลูกเต้าลองเยียะจะอี้เน่อ แม่เข้าบ้าน ป้อเข้าบ้าน โอ้ ได้กิ๋นน้ำเย็น บ้านก็สะอาด ผ้าผ่อนก็โดนลูกซักหื้อหมด ลองผ่อ ความภาคภูมิใจ๋ก็จะดีใจ๋ และแหมว่าเน่อเป๋นกตัญญูกตเวทิตาธรรม ฝากไว้เน่อกับลูกหลานต้านเต้า เขาเยาวชนคนดีเฮาตวย ก็ติดต๋ามกั๋นไปเน่อ ก็ตุ๊ลุงก็จะเตสน์หื้อฟังไปเรื่อยๆ วันนี้เวลาก็ใก้จะหมดละ ก็เข้าสู่โหมดท้ายรายก๋าน เข้าสู่โหมดท้ายรายก๋านในวันนี้ ก่อนอื่นก็ขอขอบคุณอนุโมทนาบุญกับสาธุชนญาติโยมเน่อ ต๋ามตี้ตุ๊ลุงช่วงนี้ก็คงต้องประชาสัมพันธ์ ตึงวันตึงวันจะไปฟั่งเบื่อไปฟั่งรำคาญกั๋นเตื้อ ในด้านก๋านกึ๊ดฮ่ำต๋ำสร้างพัฒนาไป อยู่บ้านต้านอย่านิ่งดูดาย ปั้นงัวปั้นควายหื้อลูกไปเล่น ต๋อนนี้ก็ก่ำลังแป๋งห้องปลดทุกข์ ห้องน้ำ ห้องสุขาเน่อ ซึ่งก็จะใจ๊งบประมาณนัก ก็บอกบุญไปสุดแล้วแต่เจตนาศรัทธาอี่ป้ออี่แม่เน่อ ไม่ได้มีก๋านบังคับใดๆ ทั้งสิ้น แป๋งไป เต้าตี้เยียะได้ก็เยียะกั๋นไป ถ้าทำบ่ได้ก็แล้วไป จ้วยกั๋นไป เดี๋ยวเน่อ วันนี้ ผอ. ปิ๊งปิ๊งเข้ามา มีอะไรเอ่ย อ๋อ ไม่มีอะไร มีแต่ส่งบ่ได้ ก็ท่านผู้ใดมีเจตนาอยากจะร่วมบุญกุศลร่วมสร้าง ก็ต๋ามเจตนาสาธุเน่อ แล้วก็กิจกรรมงานบุญกุศลแหมอันนึ่งก็คือ งานทำบุญประเพณีสรงน้ำพระธาตุเจ้าเจดีย์ของวัด ตี้จะมีขึ้นในวันเดือน 9 ดับ ปี๋นี้ก็ตรงกับวันตี้ 26 27 28 เดือนหน้านี้เน่อ 26 27 28 เดือนมิถุนายน ก็จะมีประเพณีสรงน้ำพระธาตุ ท่านผู้ใดจะมีกุศลและเจตนาศรัทธาเป๋นสายบุญ ตั้งต้นเงินต้นผ้าป่า จะนักจะน้อยบ่ว่ากั๋นเนาะ แต่ละบ้านแต่ละจองตี้เป๋นเอฟซีของตุ๊ลุงเนาะ ตั้งกั๋นไปจวนกั๋นมาได้ จะมาวันไหนก็ได้ 3 วัน 3 คืน อย่างตี้ได้บอกไปต๋อนนี้ ก็ได้รับเมตต๋าจากคุณโยมสุรัตน์ เสาคำ หรือโยมตู่ พร้อมเทพเจ้า ตลอดจ๋นลูกเลี้ยงเอี้ยงคำตี้เคารพนับถือของเปิ้น ก็จะได้รวบรวมจ้วยกั๋นเป๋นต้น เปื้อตั้งต้นเงินต้นปัจจัยตี้บ้านได้หลายงานละ โยมเปิ้นก็แจ้งมาเรื่อยๆ ก็ปี้น้องตี้อยู่ละแวกใก้หั้นเนาะ ก็ไปฮ่วมบุญกั๋นได้ แล้วเปิ้นจะรวบรวมมาถวายวันสรงน้ำพระธาตุ แถมตี้นึ่งก็ตี้แต้นพระผาหลวง บ้านของคุณโยมจรัญ สุธา ก็รวบรวมปัจจัยต๋ามเปื้อนต๋ามฝูง ต๋ามญาติปี้น้อง ต้านผู้ใดจะฮ่วมก็ฮ่วมเปิ้นได้ ตี้ดอย บ้านดอยแต้นพระผาหลวง แถมตี้นึ่งก็ตี้เจดีย์แม่ครัว สายเจดีย์แม่ครัวแม่แฝกนี่เนาะ แม่แฝกแม่แตหนองไหว ใผจะฮ่วมบุญกุศล เอาไปฝากฮอมได้ตี้วัดเจดีย์แม่ครัวหั้นก็ได้ ในเมตตาบารมีธรรมของหลวงป้อท่านพระครูสถิตเจติยรักษ์ และก็โยมแม่จันดีวิสุทธินันท์ เจดีย์แม่ครัวสายบุญ นี่เปิ้นก็จะตั้งต้น ตั้งไว้หั้นหลายยกละ ทีแรกจะมา แต่บ่หื้อมาเตื้อ ฮอมไว้หั้นก่อน ก้อยเอามาปุ้น วันสรงน้ำพระธาตุ จะได้ต้อนฮับขับสู้กั๋นดี ได้ฟังซอ จ้อยฟังซอกั๋นตวยเนาะ ก็ขอเจริญปอนตวย และส่วนญาติโยมตี้จะหื้อจะฮอมจะโอนมา จะฮับเป๋นเจ้าภาพบ่าดินกี่กาปูนกาเนาะ ช่วงนี้ก็เริ่มเทคานจั๊นบน แหมสัก 6-7 วันนี้ เทคานเสร็จก็จะเริ่มก่อละ บ่าดินกี่ก็ก้อนละ 2 บาท ใผจะฮ่วมโมทนาบุญก็เจริญปอน อ้าว ต๊ายรายก๋านเหลือเวลาแถมบ่กี่นาทีละ ใผจะร่วมอู้จ๋าสนทนาหื้อก๋ำลังใจ๋ในเจ๊าวันนี้ก็เข้ามาได้เนาะ 0817836540 สัญญาณยามเจ๊า ฟังจากตี้ไหนตางใดพ่อง ชัดเจนดี บ่ชัดเจนดี ก็เข้ามาได้ ในหน้าจอหน้าเฟซต๋อนนี้มีคุณโยมทองคำ ทิวงศ์คำ มีแม่ครูเหรียญทอง จันที ติดต๋ามเข้าฟังตางปู๊น อ้าว ป้อเลี้ยงว่าจาใด อุ้ย ครูเฮา ไหว้สาครูบาต้านเจ้า ได้ฟังต้านพระครูเฮาทุกวัดทุกวาเน่อ ไหว้สานักศีลนักบุญไป โอ้ ม่วนแต๊ๆ ฝนตกไปฟังธรรมตวยนี่ ต้อยสัง ครับ เป๋นกัณฑ์เทศน์หื้อ 2,000 นะครับ จะไปถวายพร้อมกับเงินเลยนะครับ สาธุ ขอบคุณสังฆทานไหว้สาครับ สาธุ อนุโมทนาเน่อ ดีใจ๋ ดีใจ๋แต๊ๆ เน่อครับ บุญฮักษา คุณแก้วเจ้าสามประก๋านฮักษาต้านพระครูเน่อครับ ไหว้สา สาธุ สาธุ ขอบคุณกับโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ น้อมถวายปู๋จากัณฑ์เตสน์กัณฑ์ธรรมตวย สุวรรณหอยสัง ป้อเลี้ยงเป๋นเจ้าภาพถวายปู๋จากัณฑ์เตสน์ 2,000 บาทเน่อ ใผจะต่อยอดปู๋จากัณฑ์เตสน์กัณฑ์ธรรมตวย ป้อเลี้ยงฟังตวย เป๋นเจ้าภาพหื้อตวย อี่ป้ออี่แม่เฮา ม่วน ตุ๊ลุงเตสน์ธรรมนะ อุ้ย ฟังตึงวันนะ อุ้ย ใส่กัณฑ์ธรรมละ เออ บ่ได้ใส่เตื้อเหรอ อันนี้ก็อู้เล่นเนาะ ใค่ใส่ก็ได้ บ่ใส่ก็ได้ ต๋ามเจตนา แต่ว่าก๋านเตสน์น้ำเตสน์ธรรมมันก็เป๋นธรรมดา เปิ้นฮ้องว่าบูชากัณฑ์เทศน์ ใผจะฮ่วมตวยก็ได้ ต๋อนนี้ป้อเลี้ยงปู๋จากัณฑ์เตสน์กัณฑ์ธรรมมีแปดผูก แต่ละผูกต้องเอามาซอยประมาณสามต๋อนปู๊นเน่อ มันยาว เจริญปอนแม่เลี้ยงบ้านเหนือ นมัสการ โอ้ย โอ้ย เดี๋ยวสายเขาโละ โละ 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 อ้าว ว่าใดก่อ ว่าบ่ได้เจอตั้งนาน นึกว่าลืมไปแล้วเอ๊ะ บ่ลืม ลืมก็ห้องน้ำไปแล้วหาเมาะ เดี๋ยวก่อนเนาะ เจ้า โอ้ย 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 ตกหนักเนาะ ตก ใหม่ อ้าว ฮัลโหล อ้าว ได้ยินละ อ้าว ตี้นี่ตกบ่นักเนี่ย โอ้ นี่ตกตั้งมาตี 4 เกิ่ง ทั้ง อ๋อ ท่วมน้ำปะท่วมหัว ระวังเน่อ อันวัดจะลอยไปตางใต้น่ะ แห้งไปละ ไหลลงในห้องปู๊นหมดละ ไอ้ต้นนั้นประสานเถิงต้านพระครูเน่อ ว่าวันงานก้อยมา มันแน่ ดูก่อน อันจะไปก่อน ก็บ่มาก่อนนะ จะไปมาก่อน เปิ้นหื้อมาวันงานปู๊น วันงานมันโคแขกมันเยอะ โอ้ เท่า 3 วันก่อน มันไปเยอะไปนะฮั่น แขกเยอะ ก็ได้ อู้นั่นนะ ครูว่าเฮาไปก่อนบ่อย เออ มาปู๊นน่ะ วันงานม่วนดี เปิ้นซอตวย เออ เมินละ 2 ปี๋แล้วมันได้จัด เอาม่วนๆ ไปฟังมัน ก่ำลังว่ามีเหตุก๋ารณ์หยังเกิดขึ้นนะเนาะ ไม่มี รับประกัน มีไผติดจากวังสีคำสักคนน่ะ เดี๋ยวเฮายังรอดไปรอดมานี่ เขาเถาะแก้วรอดฟ้า อีแม่ก็เหมือนกั๋นเหรอ แม่ก็รอดเหมือนกั๋นน่ะ เดี๋ยวก็เดี๋ยวปิ๊กมา ถ้าใผมาวันนี้แจกถุงเสี่ยวๆ อยู่หน้าวัด หื้อ อสม. แจกถุงเสี่ยวๆ สุบหัวฮะกะ ต้องใส่หน้ากากนะ เกลือถุงเสี่ยวๆ สุบหัว เจ้า อ้าว ขอบคุณนะแม่เน่อ เจ้า นมัสการ สาธุ เจริญปอน ขอบคุณโยมแม่จันดี วิสุทธินันท์ สิงห์เหนือ นี่ก็พร้อมตึงหลวงป้อท่านพระครูสถิต จะตั้งต้นตี้บ้านตวย ขอบคุณโยมป้อเลี้ยงธนวัฒน์ แถมกำเน่อ ร่วมเป๋นเจ้าภาพสังฆทาน สังฆทานงานสรงน้ำพระธาตุ แล้วก็สังฆทานนี้ตุ๊ลุงได้บอกไปเฉพาะสัง 500 บาท ปัจจัยแหม 2,000 ชุดละ 2,500 อะหยังมานักตุ๊ลุง ก็รถเปิ้นมาคนเดียว ตุ๊เจ้านิมนต์มาเองหมด ไม่ได้รับ เปิ้นมาเปิ้นก็มีสังมาตวยนะ ก็ตอบแตนกั๋นไป เฉพาะสังนี่ยังบ่ฮู้จะเอาหยังเตื้อ แต่จัดไว้ว่าเฉพาะสัง 500 500 แต่จะนักกว่านั้นเฮาก็ก้อยเติมเอาเนาะ บทเบ็ดเสร็จก็หลายอยู่เน่อ ประมาณ 30-40 ชุดปู๊นน่ะ เพราะหัววัดหัววาก็นัก วันละ 10 ป๋าย 3 วันนี่นะ ป้อเลี้ยงฮับห้าชุดกะ พระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ บ่ฮู้หรือจะนักกว่านั้นก็บ่ฮู้ อันนี้ป้อเลี้ยงนี่มีปัญหา ก้าจ้างซอเปิ้นก็มีนี่ละ ซอฉลองศรัทธาเปิ้นเหียกำ ฮับสตางค์เปิ้นมาไว้แล้วม่วน เอาตางค์ก้าซอก็เอาไปล่ำได้ยินซอตะบ่าเดี่ยวนะ ก็จะเอาซอวันสรงน้ำพระธาตุนี่ แล้วก็โยมปี้หนานจรัญ ปิยะจันทร์ หรือปี้หนานล่า ร่วมทำบุญมา 1,000 บาท ขอบคุณอนุโมทนาบุญเน่อ วันนี้เวลาหมด หมดเวลา แล้วก็ล้ำเวลาเปิ้นไปละ ดี ผอ.ใจดี ล้ำหน่อยเป๋นหยัง ก็เดี๋ยวก็จะเป๋นรายการข่าวละ ก็วันนี้นำรายการจากทุกท่านไปก่อนเนาะ ปะกั๋นใหม่วันต่อไป อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง